าธุการท่านไทย น้อยใหญ่ไทยอีสาน ผู้คอยชมผลงาน ผ่านมาเวลานี้ หมอลำดีมาทางบ้าน พวกแฟนๆ รายการ อยู่ทางบ้านอย่าเป่าเบื่อ นกยูงทองไม่เคือง อดสาฟังผู้ขี้ร้าย ตามพ่อคณะดีแฟนเอ้ย นกยูงทองแต่ก่อนจริง เคยลำเรื่องลูกชายโก สุริยนต์หยิบยก แต่งกลอนขึ้นมาร้อง เป็นทำนองในการเล่น ให้ท่านลงความเห็น เจ้าหมอน้อยนำส่ง จดหมายแฟนที่เขียนส่ง เจ้าหมอลงสิซอยแก้ คันมันแย่สิแต่งทัน บัดนี้หันเข้ามาวางบัน นิทานกันก่อนสา นฤมลเป็นคนรับ ตำแหน่งครูรู้เท่า ลำนิทานมาถึงสาว ความคะนิงถึงสาว นางอัวผู้คนสาว ครูรู้ว่าตั้งท่า ตื่นขึ้นมาตั้งแต่เช้า สิมาเว้าให้แม่ฟัง แฟนฟัง สำบายดีพี่น้อง ผู้ข้าคือครูรู้ ซึ่งในตอนนี้ครูรู้เฒ่าได้ยินข่าวสาวเมืองกาย สาวเมืองกายที่ชื่ออัวงามทั่วอาณาจักร เขาว่านางงามคักบ่มีผู้ใดเท่า กิริยาทรงเว้าผู้เล่นก็ว่าม่วน ครูรู้คิดว่าสิชวนเอาเสนาใหญ่น้อยไปหาเล่นแอ่วสาว ตั้งใจมาหลายมื้อแล้ว คิดว่าสิชวนเอาไอ้ยาวแล้วก็ข้ามาเสนาไปหาเที่ยวเมืองกายกันระยะหนึ่ง ไอ้ยาวก็จักว่าอยู่ไส บ่ลุกบ่ย่อจักเทื่อโลด เป็นหยังล่ะนี่ มันมาบ่คือบ้านพุ้นเด้อ เป็นหยัง ผู้ใดว่าหยังให้ เป็นผู้หลักผู้ใหญ่เว้าบ่อยู่ความไป มันเป็นผู้ใหญ่ได้จังไดวะ ผู้ใด คน ผู้ใดเว้ามันดีๆ แน่ ก็บ่เห็นเจ้าเป็นจังซี่ เว้าอยู่ความนี่ติ เว้าปิ้นหน้าปิ้นหลังปานหีเด็กน้อย เฮ้ย ตั้งเว้ย โอ้ย บ่ว่าสิมาลั่นหัวมึงเด้อ เป็นหยัง ความเว้า เว้ากูมาว่าซั่น เห็นกูตั้งแต่แรกบอกกูคิงบางล่างน้อย ผู้ใด หน้าทางดังคม ฮะ เว้าล้ออ้อยกูมาอยู่นำ บ่ว่าสิเอากูมาเป็นทรงนี้เด้อคน มื้ออื่นล่ะกูสิไล่หัวหน้าออก โอ้ย คิดให้หัวหน้าทีเดียวนี่ เขียนหัวหน้า เพิ่นสิเอาเจ้ามาเป็นอีหยัง ความเว้าว่าซั่น ลงเงินมาว่าซั่นน่ะ มึงสิ่งมึงดีดเด้อ คันไปกับกูก็จะดีดแม่มันบ่เบิ่งหน้ากูจักเม็ด กูเฒ่าพ่อเข้าทาก แต่บ่ให้เขา ก็เทิ่นให้ไปไหนก็หาเขามาแล้วจังซั่น กูมาที่กล้าเขาเว้ย เป็นหยัง กูย้านคนลักเกิบกู ไว้ใจทางบ้างใจคนได้ติ คนมันคือกันต้องห้องหลังครับตัว เออ ลักอีหลีจอกหลอกตัวละง่ายลังคน ละง่ายเหมิดปัญญาหมากินก้มคืดเหมิดแนวลักคักหลายลักฮอดเกิบพระ เฮ้ย แสดงว่าก่อนนี่เจ้าก็เคยลัก สองคู่กูวะ เป็นตัว คนมันเป็นตัวคนซุมื้อ เหมิดแนวลัก ลักฮอดเกิบพระเป็นตัว หลวงพ่อไปเทศน์ในบ้านเผลอได้ติ เผลอคราวเดียวเกิบเสียแล้วเว้ย มันเกิบธรรมดาสกอย่างดี ไปเทศน์หลายเทื่อต่อหลายเทื่อเสียหลายคู่ เขาก็เทศน์ผิดตัวทีตัวแดน เพราะว่าคนมันขาดมนุษยธรรม หลวงพ่อแล้วเทศน์ซุมื้อ แล้วยังเทศน์ผิดแหม อันสังเกตครับ เพิ่นว่าจังใด ก็ห่วงเกิบหลาย ฮะ อเสวนาจะพาลานัง เกิบกูหายหรือยัง อยู่ใต้กระได สกอ ขี้กากมากินปากเพิ่นเนี่ย เดี๋ยวมันสิกินหมด ไอ้ยาว เดี๋ยวนี้จะฮู้ข่าวฮู้ข่าวอีหยังบ่ ฮู้ข่าวอยู่ ข่าวหยัง ยันตะบริสุทธิ์ มันคนละอย่าง คือในเดี๋ยวนี้ สาวเมืองกายผู้ชื่ออัวเขาว่างามทั่วอาณาจักร นั่น เขาว่านางงามคำคักบ่มีผู้ใดเท่า กิริยาทรงเว้าผู้ใดก็ว่าม่วน เลยคิดว่าสิชวนเอาไอ้ยาวกับเสนาใหญ่น้อยไปหาเล่นเที่ยวสาว โอ้ เดี๋ยวนี้หลงความสวยใช่ไหมเดี๋ยว ครับ เดี๋ยวนี้เขาซาว่าผู้สาวงามยังไปเล่นสาว แม่มาบอกแม่แน่ ตามภาษาผู้บ่าวแม่นความ เดี๋ยวสิเว้าแม่ให้ก็ได้เด้อ เออ เว้าแม่ให้ เดี๋ยวเว้าแม่ ปัญหาหลายจังซี่ล่ะ ถ้าอ้ายเป็นบ่าวก็คือกันนี่แหละครับ โตนี่ล่ะ แม่มาแล้วยัง แม่คุณลูกหลานครับ โอ้ย ใช่ไง ได้บัตร อย่าอายไหว้ ยากยาก บ่แม่นจะให้กูไหว้โถ่เว้ย ลำไปโลด ตองหลายเลยเฒ่าเว้ย อิหยังอีก ไหวๆ แม่ ข้อยถามเจ้าจักบาท เจ้าออกข้อยภาษาใดคือออกให้ข้อยเฒ่าคักแท้เดียว โอ้ย ผู้เป็นแม่ข้อยละอ้อๆ อยู่แหม ผู้ข้อยเป็นลูกละเฒ่าบ่แฮงแล้ว ข้อยตายว่า บ่เฒ่าดอก ได้ 18 ปีหนึ่ง ลงไปทางใต้บ่ได้ลำเนี่ย เขาเอิ้นข้อยพ่อเด้อนี่เด้อ ขึ้นห้างมาข้อยจะเป็นต้องเอิ้นเขาแม่ วัดนี้นะ พอแต่เสิงสางแก่ง แสงอรุณดอกพวงแก้ว 10 ปีปลายดอกย่าแม่ อดีตการผ่านได้เวียนใกล้ดอกบอนจัง จันทร์เนาอยู่ยังหัวตายจากนี้ไป กูรู้ว่าเป็นบ่าวงามวัยรุ่น กิริยาทรงคุณ ผู้ใดเป็นกันแก่ ผู้สาวหากจะเป็นแฟน ลูกชายเดียวบ่เกี่ยวจอย สนมน้อยดอกอ่างอ่อน หลายหัวเมืองว่าอยากพ้ออยากติดต่อไปเป็นเขย ผู้รู้บ่าบ่ซาเลยว่าสิเอาเป็นชู้ แต่บุตรชายคนนี้ ความสัมพันธ์ไมตรี หัวใจกว้างดอกคือพอ ผู้สาวมาติดต่อ บ่องแงองแงงหัวยิ้มดอกก่อนจาง บรรยากาศท้องฟ้าเปิดฟ้องโหยหวน สายลมควนอ่อนจังให้แก้ม ผิวดินแห้งมาลาแดงหัว สมเด็จแม่งามแสนอามอนปวดหลัง คะนิ่งเท้า ขอบ่มี นี่นา อุ้มท้องคราวแต่กี้อดีตล่วงเลยกาย จนลูกชายใหญ่ 17 ปีได้ เสียดายเด้ เสียดาย พ่อมาตายแต่ยังน้อยเลยบ่เห็นบาดลูกใหญ่ บุญบ่หลายสายบ่พร้อมบ่คือข้อยผู้นักมวย พ่อมันตายแล้วเหลือแต่แม่ คันพ่อบ่ตายก็สิไคอยู่ดอกว่า แม่ อันฟังเด้อแม่เด้อ เอามาลูก ลูกสาวเจ้าว่าเด้อ ลูกชายเจ้าว่า เดี๋ยวนี้มันจะให้ข้อยนี่ ชวนบอกเจ้านี่ ว่ามันจะเป็นสาวมันว่า มันบ่กล้าเว้าซะเด้มันว่า มันเลยข้อยว่าซะเด้มันว่า อันมันว่านี่ อัน เอ้ย เว้าเองเด้อเว้ย โอ๊ย เว้ายาก นั่นน่ะ ว่าหยังลูก แม่ คือหยังว่านั่นล่ะ ได้ยินข่าวว่าสาวเมืองกายผู้งาม เลยคิดว่าสิชวนเอาเสนาข้ามาไปหาเที่ยวเมืองกายจักระยะหนึ่ง ให้คุณลูกไปซะเนาะแม่ โอ้ย สิไปอยู่บ่ลูก แม่ยังมีลูกผู้เดียวหนึ่ง บ่ต้องไปดอกลูกหลาน สนมในวังก็บ่อึดบ่อยาก แม่สิหาให้ดอกลูก เจ้าแม่ สิเอาไผลูก เขาเปิดขนม เขาเปิดขนม เขาบ่อยากขนม เขาอยากนั่งวัว จะไปขัดใจอยากเขาทอง อยากไปอีหลีติลูก แม่ เออ คันอยากไปแม่ก็บ่ว่าลูกหลาน แต่ว่าซื่อว่านางกว่านั้นแม่เป็นลูกสาวไผลูกฮะ ลูก พ่อแม่เขาเป็นไผ ซื่อว่าจังใดล่ะ ลูกแม่กับพ่อเขาล่ะ เฮ้ย บ้าได้ไปเจ้าก็ได้เนาะ ซื่อว่าสาวนางกัวบ่ฮู้ว่าลูกสาวไผ ได้ยินแต่คนเขาจาว่างามกับใจเต้น คันแม่นไปเห็นแล้วสิถามเอาซื่อพ่อแม่ ขอลายเซ็นภาพถ่ายพร้อมเอามาให้แม่ดูดอก ให้คุณลูกไปซะเนาะแม่เนาะ เออ ไปแม่ก็บ่ว่า แต่ว่าคันสิไปชวนเอาสนมเสนาไปนำหลายๆ เด้อลูกเด้อ อย่าไป เอา พอแต่ละแม่แล้ว โอ้ย ใจฮ้อน บ่ทันได้ว่าจักนิด กำลังตั้งลูกตั้งเต้าอยู่ ลูกหลานเพื่อนเอาสนมเสนาไปหลายๆ แม่สิถามอยู่เฮือน คุณลูกไปเห็นสมใจมักปรารถนา แล้วสิฟ้าวกลับมาหาแม่ บอกให้แม่ฟังดอก ตกลงแล้วบ่แม่ ให้ทุกข่อยขี่รถสายใด รถทัวร์สายใด เครื่องบินบ่ หรืออันไหนก็บอกมา มันสมระดับ สมยี่ห้อเฮานี่ ย่างเอา ลูกพญาสิมาย่าง สิมาหลังตีนหมองออกลอกนี้แน่ อ้าว มันคนละยุคซะเด้นะ คันว่าซั่นก็ขี่ม้าไป คันเมื่อยหลังม้าแล้วก็พากันย่างเอาซะเด้แม่ว่า เออ โอ้ย ลำคนละยุค ถ้าก็อยากสไปเขาสิได้กินว่าซั่น เอา ตกลงคนละยุคกับละยุค บ่ได้ขี่รถบ่เป็นหยัง บ่ได้ขี่ม้าบ่เป็นหยัง ขี่เกิบไปก็ได้เด้อ ไอ้ยาว ถ้าข่อยเด้อ รักษาเด้อ รักษาโต ถ้าข่อยเด้อแม่เด้อ โอ้ มีปัญหา บ่แม่นตัวนอกวัวสิขึ้นมาอยู่ เออ เจ้าไปชวนเอาเสนาข้ามา แล้วเที่ยวเอาเสบียงอาหารไปหลายเด้อ เออ ของแห้งเนาะ เอาของหลายๆ เดี๋ยวจะไปบอกคุณนายเด้อ ตรียมตัวได้เลยสาวแนท คุลุงเอ้ย ก่อนสิไปทางหน้า คุลุงบ่าสิเอิ้นสั่งก่อนเด้อ คำแม่สั่งแนวใด ลูกบ่ปาละไว้ สิจำได้ดอกสู่อัน ส่วนของกินว่านั้น มีผ้านุ่งแพรถือ บางทีไปหลายวัน สิแต่งเตรียมเอาของ ยามลูกไปทางหน้า ลูกสิยอเมือหา บุญคุณเจ้าแม่กาพอง คุลุงไปติดต่อ เป็นสาวผู้ซื่ออัว ให้เป็นสู่ดอกผู้เดียว คุลุงเดินใกล้เกี่ยว เดินเที่ยวอย่ามีลาง เดินนำทางห่างต่างให้เพื่อน ให้ได้เชยชมสู่ผู้คุลุงนอนปั่นเกี่ยว เมืองกาสีอย่าแห้งเหี่ยว ดวงมากีดกัน ยามไกลบ้าน ให้ชื่นชมน้อง ว่าจังได๋พี่คุลุง สิพาไปเที่ยวเมืองกาญจักอย่างหนึ่ง มาพร้อม